สวัสดีค่ะ มาพ้อกันอีกแล้วจ้า กับช่องกุ้งพากินแบบบ้าน มื้อนี้พาพี่น้องมากินส้มยามค่ำยามแลงเด้อจ้าพี่น้องนี่ ป๊าด ที่โถ ส้มแข้วแฮง แจ่วเนาะจ้าพี่น้อง แจ่วหมากม่วงมื้อนี้ แซ่บๆ ยามแลงจ้าพี่น้อง ก่อนกินข้าวเนาะ นี่จ้าพี่น้อง หมากม่วง เห็นอยู่ตลาดหลายๆ จ้าพี่น้อง มาแซ่บๆ นำกันเด้อจ้าพี่น้อง ใส่น้ำแข็งมาพร้อม เย็นๆ กรอบๆ เนาะจ้า นี่ปาดมาแล้วจ้าพี่น้อง หอมแดงพร้อม อู้ พี่น้องมา มา น้ำลายแตกอีหลี เอาตัวใดก่อน อื้อหือ คุยลงไป อื้อหือ กรอบแฮง คุณเย็นๆ จ้ะพี่น้อง กรอบแล้วก็เย็นจ้ะพี่น้อง เจ้ามะม่วงหยังพี่น้อง กูก็ลืม เห็นตลาดหลายๆ หน่วยใหญ่ก็มีจ้ะพี่น้อง บรรยากาศยามแลงจ้ะ ข้างหลังต้นหมากพริกจ้ะพี่น้อง สะใจมาก แจ่วปลาแดกก็จ้ะพี่น้อง คักเป็นคัก เฮ้ย จังซี่พี่น้อง กรอบ เย็น เอาหม่องลงอยู่นะ หอมปลาแดก ใส่ปลาแดกรสดีจ้ะพี่น้อง พริกผง ข้าวคั่ว น้ำตาลนะจ๊ะ แซ่บ ปลาแดกข้นๆ จ้ะพี่น้องเบิ่ง อื้อหือ กรอบ กรอบแฮง ส้มพอดีไหมจ๊ะพี่น้อง พอดีกินแซ่บ ส้มแฮงหลายก็กินบ่แซ่บจ้ะ อันนี้พอดี ส่วงเป็นส่วง คักอีเดียว เอาไปทุบๆ นะจ๊ะพี่น้อง ทุบๆ แล้วก็เอามาใส่น้ำปลาแดกฮวด คือสิเข้ากันคักจ้ะพี่น้อง น้ำมันซึมเนาะจ้ะ แฮ่งสินัว แซ่บ เฮ็ดสีหวานๆ จ้ะพี่น้อง มักกินแบบหวานๆ สะใจแฮง นัว โอ้โห น้ำตาไหล ช่วงนี้ก็บ่มีลมแล้วเนาะจ้ะพี่น้อง อากาศกลางเว็นก็บ่ถือว่าร้อนแฮงเนาะจ้ะ พอดี บ่ลม ขี้ฝุ่นก็บ่ค่อยไง ว่าคือยายังแซ่บอยู่ เอาเลยเนาะจ้ะพี่น้อง สำหรับมื้อนี้เนาะจ้ะ ได้ส้มบักม่วงนะจ๊ะพี่น้อง แซ่บแซ่บ กรอบเย็นนะจ๊ะพี่น้อง ใส่น้ำแข็งกินจังซี้ ทั้งเย็นทั้งกรอบจ้ะพี่น้อง แซ่บ แจ่วปลาแดกนัวๆ จ้ะพี่น้อง ใส่หอมแดงพร้อม คักอีหลีจ้ะพี่น้อง มื้อนี้ถ้าพี่น้องมักกุ้งก็ฝากพี่น้องคือเก่านะจ๊ะ ฝากพี่น้องกดไลค์กดแชร์กดติดตามมาจ้ะเนาะ มื้อนี้นะจ๊ะ กุ้งก็ต้องขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้าจ้า สวัสดีค่ะ